އަދި ޗެނަލް ވަންގެ ފަރާތުން އަޅުގަނޑުމެން ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ މި ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ޖުމްހޫރީ ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަ މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ، މި ޖުމްހޫރީ ވެރިކަމެއްގަ އެކުލެވިގެންވާ ސިފަތައް ރާއްޖޭގަ ކުރަމުންދާ ވެރިކަންތަކުން ފެންނަމުންދަނީ ކިހާ މިންވަރަކަށްތޯ؟ ޖުމްހޫރީ ވެރިކަމެއްގަ އެކުލެވިގެންވާ ސިފަތަކަށް ވިސްނައިގެން ގާނޫނު އަސާސީ އޮތީ މިހާރު އަޅުގަނޑުމެންނަށް ޑްރާފްޓް ކުރެވިފަ. ގާނޫނު އަސާސީގެ އެކުލެވިގެންވާ ސިފަތައް ހަގީގަތުގަ މި ހުންނަނީ ޖުމްހޫރީ ވެރިކަމެއްގެ ތެރޭގަ ހުންނަ ސިފަތަކަށް ބިނާ ކުރެވިގެން. އެހެންވިޔަސް އެ ތަންފީޒުވެގެން ދާ މިންވަރު މިހާރު މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން. އެ ޑްރާފްޓް ކުރެވި، އެ އެންމެ ފުރަތަމަ ތަންފީޒު ކުރެވެމުން އައިއިރު ވަކި ގޮތަކަށް ތަންފީޒު ކުރެވިގެން އައިސް މިހާރަކަށް އައިސް މި ފެންނަނީ އެ ގާނޫނު އަސާސީގެ އެ ވިސްނާފަ އޮތް ގޮތަށް ނޫން ގޮތަށް މި ކަންކަން ތަންފީޒު ކުރެވިގެން ދާ ތަން. ޖުމްހޫރީ ވެރިކަމެއްގަ އެކުލެވިގެން ވާން ޖެހޭ ސިފަތަކަކީ ކޮބައިތޯ؟ ޖުމްހޫރީ ވެރިކަމަކީ ފަރުދުންގެ ވެރިކަމެއް. ރާއްޖޭގެ ރައްޔިތުންގެ ވެރިކަމެއް އެއީ. ޖުމްހޫރީ ވެރިކަމާ ޑިމޮކްރަސީއާ ވެސް ހުރޭ ކުޑަވަރެއްގެ ތަފާތެއް. ޑިމޮކްރަސީގަ އޮންނާނީ މުޅި އެންމެންގެ ވެރިކަމެއް. އެކަމަކު ޖުމްހޫރީ ވެރިކަމެއްގެ ޖުމްހޫރީ ވެރިކަމަކަށް އޮންނަ އެންމެ ބޮޑު ސިފަޔަކީ އެންމެ ފުރަތަމައިނުން ވެސް ވެރިކަމުގެ ބާރުތައް ހުންނާނީ ގާނޫނު އަސާސީގަ ލިޔެވިފަ އިންގަނޑުތަކާ މިންގަނޑުތަކާ އެއްޗެހި ދެވިފަ ހުންނާނީ އެ ފަރާތްތަކަށް. އަދި އޭގެ ތެރޭގަ އެންމެ ފުރަތަމައިނުން ނަގާ ފަރުދުންނަށް ލިބޭ ހައްގު. މިހާރު މެޖޯރިޓީ ވެރިކަމެއް އޮތެއް ކަމަކު ފަރުދުންގެ ތެރެއިން ފަރުދުންނަށް ލިބޭ އިންސާނީ ހައްގުތަކާ މިނިވަންކަމާ މި ހުރިހާ އެއްޗެއް ވޯޓުލުމުގެ ހައްގާ މި ހުރިހާ އެއްޗެއް އޮންނަނީ ވަކިކުރެވިފަ. އެއީ ސޭކްރެޑް ވަކި ގޮތަކަށް ބެހެއްޓިފަ އޮންނަ ޗެޕްޓަރުތަކެއް ހެން. އަދި މިކަންކަން ހިމާޔަތް ކުރުމަށްޓަކާ މިނިވަން މުއައްސަސާތައް، ހިއުމަން ރައިޓްސް ކޮމިޝަނަކަސް އަނެއް ކޮމިޝަނަކަސް މި ހުންނަނީ މި އިންސާނީ ހައްގުތަކާ ފަރުދުންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ ވަކި މިންގަނޑެއްގެ ތެރެއިން އެ އެއްޗިހިތައް ހަވާލު ކުރެވިފަ އެ ހައްގުތައް ރައްކާތެރި ކުރުމަށް. އަދި ސަރުކާރަކަށް ވިޔަސް ލިބިގެން ވަނީ އެ ގާނޫނު އަސާސީގަ ލިޔެފަ އެ ދީފަ އޮންނަ މިންވަރަށް އަދި ކޯޓުތަކަށް ވިޔަސް މަޖިލީހަށް ވިޔަސް ލިބިފަ އޮންނާނީ އެ މިންވަރަށް. އެއަށްވުރެ ބޭރަކުން އެއްވެސް ބަޔަކަށް ހަރަކާތްތެރި ނުވެވޭ ގޮތަށް ޖުމްހޫރީ ވެރިކަމެއްގަ އޮންނާނީ ގާނޫނު އަސާސީގަ އެގޮތަށް ލިޔެވި އެ ސިފަތަކަކީ އެންމެ ބޮޑަށް އެގޮތަށް ބެލެވޭ ސިފަތައް. ޑިމޮކްރަސީއެއްގަ ވިއްޔާ މެޖޯރިޓީ ބޭނުންވާ ކަމަށް ވަންޏާ ކިތަންމެ ބައިވަރު ހައްގެއްވެސް ވަކި ބަޔަކަށް ދެވިދާނެ. އެގޮތަކަށް ނޫން ޖުމްހޫރީ ވެރިކަމުގަ މި އޮންނަނީކީ. އެ ހައްގުތައް، ފަރުދުންގެ ހައްގުތައް ހިމާޔަތްކޮށް، ފަރުދުންގެ ހައްގުތައް ރައްކާތެރި ކުރެވޭނެ ގޮތަށް. އެހެން ވިޔަސް ސަރުކާރެއްގެ ތެރެއިން މެޖޯރިޓީ ރޫލްގެ ތެރެއިން މިކަންކަން އަންނަނީ. ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ރާއްޖޭން ފެނިގެން މިދިޔައީ މޮނާކީއެއް ނުވަތަ މި ރަސްކަމެއް ހިނގަމުން ދިޔަތަން. މިހެންކަމުން މޮނާކީއަކާ ޖުމްހޫރިއްޔަތަކާ ހުރީ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ؟ އޭގެ ސަބަބުން މި ބަދަލު އައުމުގެ ސަބަބުން ދިވެހިންނަށް ލިބިގެން ދިޔައީ ކޮންކަހަލަ ފައިދާތަކެއްތޯ؟ މޮނާކީއެއް ނުވަތަ ރަސްކަމެއްގަ ވިއްޔާ އެ ރަސްގެފާނަކާ ހަވާލު ކުރެވިފަ ވާނެ މުޅި ޤައުމު، މުޅި ސްޓޭޓް ނުވަތަ މުޅި ދައުލަތް އެއީ ރަސްގެފާނެއްގެ މިލްކިއްޔާތެއްހެން އޮންނަ ތަނެއް. މިސާލަކަށް އިނގިރޭސިވިލާތް ކަހަލަ ތަންތަނުގަ ކޮންސްޓިޓިއުޝަނަލް މޮނާކީސް، އެކަމަކު ކޮންސްޓިޓިއުޝަނަލް ލިޔެވިފަ އިނގިރޭސިވިލާތުގަ ނެތަސް މުޅި ހުރިހާ އެ ޤައުމުގެ ހުރިހާ މުދަލަކަސް އަދި ރައްޔިތުންނަކަސް އެ ކުއީންގެ ސަބްޖެކްޓްސް. ދެން އެހެން ވިޔަސް މިހެން މި ދެންނެވިޔަސް މިހާރަކަށް އައިސް އެމީހުންގެ ޕާލިމަންޓްތަކުންނާ އަދި އެނޫން ގޮތްގޮތަށް ޑިމޮކްރަސީއަށް ބާރުތައް ރައްޔިތުންގެ އަތްމައްޗަށް ކިތަންމެ ވަރަކަސް ދޫކުރައްވާފަ އޮންނަނީ. އަދި ކުއީން ބެހިވަޑައިވެސް ނުގަންނަވާނެ. އެކަމަކު މޮނާކީއަކާ ޖުމްހޫރިއްޔަތަކާ އެ ތަފާތަކީ ގާނޫނު އަސާސީން ލިޔެވިގެންވާ ހައްގުތަކެއް ނުވަތަ އެ ދީފަވާ ހައްގެއް ނޫނިއްޔާ ވެރިޔަކަށްވިޔަސް ނުލިބޭ ގޮތަށް އެ ރައްޔިތުންގެ އަތްމަތީގަ ހުރިހާ ބާރެއް މި އޮންނަނީ. ރާއްޖެ ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވުމަށް ފަހުގަ މި ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ ވަރަށް ކުލަގަދަކޮށް ޖުމްހޫރީ ދުވަސް ފާހަގަކުރަމުންދާތަން. ދެން މި ދުވަސް ފާހަގަކުރުމުގެ އަސްލު މަގްސަދަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޖުމްހޫރިއްޔަތެއް ދުވަހެއް މި ފާހަގަކުރުމުގެ އަސްލު މަގްސަދަކަށް ވާން ވާނީ، ރައްޔިތުންނަށް އެ ލިބިގެންވާ ބާރާ، ރައްޔިތުންނަށް އެ ލިބިގެންވާ ހައްގުތަކުގެ ވާހަކަ ހަނދާންކޮށްދީ، އެ ޒިކުރާކޮށް، ރައްޔިތުންނަށް އެނގި ދޭން، އޮޅުން ފިލުވައިދޭން، އެމީހުންގެ އަތްމަތީގަކަން ހުރިހާ ބާރެއް އޮތީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީގެ 4 ވަނަ މާއްދާގައި އޮންނަނީ ލިޔެވިފަ، ވެރިކަމުގެ ހުރިހާ ބާރުތަކެއް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން ކަމަށް އަދި ދެމިއޮންނާނީ ވެސް ރައްޔިތުންގެ ކިބައިގަ ކަމަށް. އެހެންވީމަ، މިވަރު ބާރުގަދަ ބަޔަކަށް ރައްޔިތުން ވާއިރު، ރައްޔިތުން އިންތިޚާބު ކުރާ ވެރިއެއް ނުވަތަ ރައްޔިތުން ކޯޓު އުފެއްދީމަ، ދެން ރައްޔިތުންގެ މައްޗަށް ވެރިވެގަންނަ ބަޔަކަށް އެ ނުވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އަބަދުވެސް ހަނދާންކޮށް، އެ ބާރުތަކުގެ ވާހަކަތައް އެންމެނަށް ކިޔާދީ އޮޅުންފިލުވާދެމުން ގެންދިއުން އޭގެ އެންމެ ބޮޑު މަގްސަދަކަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން މާރިޔާ ދެކެވަޑައިގަންނަވަންތޯ ރަސްމީ ބަންދު ދުވަހެއްގެ ގޮތުގަ މިދުވަސް ކޮންމެހެން ފާހަގަކުރަން ޖެހޭ ކަމަށް؟ ހާއްސަ ދުވަހަކަށް އެބަ ވާން ޖެހޭ. އެއީ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ކަމެއް. އެހެން ދުވަހާ މިދުވަހާ އެ ތަފާތު ދުވަހެއް. އެ މީ ރައްޔިތުންގެ ދުވަހެއް. އެހެން މިދުވަހު ކޮންމެހެން އަނެއްކާވެސް ހުރިހާ އެންމެން ގޮސް ސަރުކާރުގަ ސޮއިކޮށް، ސަރުކާރުގެ ހުރިހާ ތަނަކަށް ވަނުމަށްވުރެ ސަރުކާރުގެ ވެރިން ވެސް ނުކުމެވަޑައި ރައްޔިތުން ގާތަށް ވަޑައިންނަވާ، ރައްޔިތުންގެ ކަންކަމުގަ އުޅުއްވާ، ރައްޔިތުންނަށް ރައްޔިތުން ދެކިވަޑައި، ރައްޔިތުންނަށް އެމީހުންގެ ބާރުތައް އޮޅުންފިލާ، ރައްޔިތުން ވެސް މިގޮތަށް ޑިމާންޑު ކުރަން އަޅުގަނޑަށް ފެނޭ. ދެން ރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔަތު 1968 ވަނަ އަހަރު ގާއިމްވުމަށްފަހުގަ މިއަދާ ހަމަޔަށް އައިއިރު ޖުމްހޫރީ ވެރިކަމެއްގެ ތެރެއިން ވެރިކަން ކުރުމުގެ ނިޒާމަށް ގެނެއްސަ ހުރީ ކޮންކަހަލަ ބަދަލުތަކެއް ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަސްލު 1968ގަ ގާނޫނު އަސާސީ މި ލިޔެފަ ވީއިރު ވެސް ބައެއް ސިފަތައް ހުރި ހަގީގަތުގަ 1997ގެ ގާނޫނު އަސާސީއަށްވުރެ ރަނގަޅު ސިފަތަކެއް. އެއީ މި ކޯޓުތަކުގެ ގާޒީންނާ ބޭފުޅުން ރައީސް އައްޔަން ކުރައްވާނެ ކަމަށް އިންކަމުގަ ވިޔަސް ވަކިކުރެއްވުމުގެ ބާރު ދީފަކާއެއް ނުވޭ. އެހެން ގޮސް ކިތަންމެ ބާރުތަކެއް ހުރި ބާރުތައް ވަކިވާ ގޮތަށް އެ ފުރުސަތު އޮތް. އެހެންވިޔަސް 97ގަ ފެނިގެން ދިޔައީ ރައްޔިތުން މަޖިލީހުގެ ރައީސް ވެސް އެއީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ މީހަކަށް ވެފަ، ކޯޓުތަކުގެ ގާޒީން ވެސް އައްޔަން ކުރުމާ ވަކިކުރުން ވެސް އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަން ޖެހޭ ކަމަކަށް އޮވެފަ. އަދި އޭގެ އިތުރަށް މި އެންމެ އިސް ކޯޓަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ނިމިގެން ދިޔަތަން. އެހެންވީމަ، ހަގީގަތުގަ ޖުމްހޫރިއްޔަތެކޭ ކިޔަސް އެ ގާނޫނު އަސާސީން އެ ފެނިގެން ދިޔައީ ރަސްކަމުގެ ސިފަތައް. ދެން މިވަގުތު ރާއްޖޭގަ މިއޮތް ޖުމްހޫރީ ވެރިކަން، މީ ޖުމްހޫރީ ވެރިކަމުގެ އެކި ބާވަތްތަކުގެ ތެރެއިން ކޮންކަހަލަ ނިޒާމެއްގެ ގޮތުގަތޯ މާރިޔާ ސިފަކުރައްވާނީ؟ ހަގީގަތުގަ ބާރުގަދަ ޑިކްޓޭޓަރޝިޕެއް ނުވަތަ ބާރުތައް އެހެން އެކުވެފަ 30އަކަށް އަހަރު ދުވަހު އަޅުގަނޑުމެން ތެރޭގަ އޮވެފަ، އަސްލު ޒަމާނުއްސުރެ އެކަހަލަ ގޮތަކުން އޮވެފަ، ރައްޔިތުންނަށް ރައްޔިތުން ބާރުވެރި ކުރުވަން ވެގެން ޑްރާފްޓް ކުރެވިގެން އައި ގާނޫނު އަސާސީއަކަށް ވާއިރު، އެ ގާނޫނު އަސާސީ އޮތީ ވަރަށް ބޮޑަށް އެ ކުރީގެ ޚުދުމުޚްތާރުކަން ކޮން ވެރިކަން ކުރެއްވި ބޭފުޅުންނަށް އެކަން ނުކުރެއްވުމަށްޓަކާ ބާރު އެޅުމުގެ ގޮތުން ހެދިފަ އޮތް ގާނޫނު އަސާސީއެއް. އެހެންކަމާއެކީގަ ފަށާގަންނައިރު ގާނޫނު އަސާސީ އެ ފެށިގެން އައިއިރު އަދި މިހާރު ވެސް ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް ސަރުކާރު ހިންގަވަން ތިއްބަވާ ބޭފުޅުންނަށް ދިމާ ވެދާނެ. އެހެންވިޔަސް އަޅުގަނޑު ދެކެނީ އެ ގާނޫނު އަސާސީގެ ރޫހާ އެއްގޮތަށް އަމަލު ކުރަމުން އައިސް، އަދި ގާނޫނު އަސާސީއަކީ އެއްގޮތަކަސް އޮންނަ ގޮތަށް އޮންނަ އެއްޗެއް ނޫން. އެ ދިރޭ އެއްޗެއް އަބަދުވެސް. އޭރެއްގެ އެ އޮންނަ ހާލަތަކަށް ތަންދޭ ގޮތަށް އިންޓަޕްރިޓް ކުރުމަށްޓަކާ އޮންނަ ގާނޫނު އަސާސީއެއް އެއީ. އެހެންކަމަށް ވާއިރު، ބާރުތައް އެ ބެހިފައިވާ ގޮތަށް، ގާނޫނު އަސާސީ އެ ވިސްނާފަ އޮތް ގޮތަށް އެކަން ކުރެވޭ ނަމަ އެކަން ރަނގަޅުވާނެ. އެއީ މަޖިލީހަށް ވެސް ވަރަށް ބައިވަރު ބާރުތަކެއް ދީފަވޭ، ސަރުކާރު ހިންގުމުގެ ފަރާތަށް ވެސް ބާރުތަކެއް ދީފަވޭ، އަދި ކޯޓުތަކަށް ވެސް ބާރުތަކެއް ދީފަވޭ. އަދި މިނިވަން މުއައްސަސާތަކަށް ވެސް ބާރުތަކެއް ދީފަވޭ. އެކަމް މިހާރު މި ފެންނަނީ ގާނޫނު އަސާސީ އޮޅުންބޮޅުން ކުރާތަން. ސިވިލް ސަރވިސްއެއް އޮންނަން ވާނެ ގާނޫނު އަސާސީގަ ލިޔެފަވީއިރު، ސިވިލް ސަރވެންޓުން އެއީ ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފަ ތިބޭ ބަޔަކަށް ވާންޖެހޭއިރު، މަޖިލީހަށް ސިވިލް ސަރވެންޓުން ހާޒިރު ކުރާތަން އެބަ ފެނޭ. ސޫމޯޓޯއޭ ކިޔާފަ ސުޕްރީމް ކޯޓުން ގާނޫނު އަސާސީން ހަމަ ކަނޑައެޅިގެން ރައްޔިތުން މަޖިލީހަށް ދީފަވާ ބާރެއް ދަމައިގަނެ، ރައްޔިތުން މަޖިލީހުގެ މައްޗަށް ވެރިވެ ގަނެ ދެ އިލެކްޝަން ކޮމިޝަނަރުން ވަކިކޮށްފަވޭ. އަދި މިހާރު ވެސް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުން ވެސް ދަނީ ހާޒިރު ކުރަމުން. މީގެ އިތުރަށް ފެނިގެން ދިޔައީ ގާނޫނު އަސާސީގެ ދައުރު ކަނޑައެޅިފައި ނިޒާމެއް ކަނޑައެޅުން އެއީ އެންމެ ބޮޑަށް ގާނޫނު އަސާސީން ރައްޔިތުން ބޭނުންވެގެން ދިޔަ ކަންތައް. އެހެންވިޔަސް އެ ފެނިގެން ދިޔައީ ނޮވެމްބަރު 11 މިދިޔަ 2013ގެ ފަހަނަ އަޅާ ދިޔަ އިރު ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ހަމަ ނުވާ ކަމަށް ބަލާ ދަންމާލިތަން. އަދި ސުޕްރީމް ކޯޓު އެއީ ގާނޫނު އަސާސީގެ އެންމެ ފަހުބަސް ބުނާ ބައެއް ކިޔާ ގާނޫނު އަސާސީ ހަދަމުން ދާތަން މިހާރު މި ފެންނަނީ. އެހެނެއް އެކަން އޮވެގެން ކަމަކު ނުދާނެ. އަދި ސަރުކާރުން ވިޔަސް، މަޖިލީހުން ވިޔަސް، ކޯޓުތަކުން ވިޔަސް، އެމީހުންނަށް ލިބިފަ ނުވާ ބާރެއް އެމީހުން ބޭނުން ކުރާ ކަމަށް ވަންޏާ، އެއީ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ކިޔާ އުޅެންޏާ އަލްޓްރާ ވައިރީސް ނުވަތަ އެ ދީފަވާ ބާރުން ބޭރު، އެއީ ބާތިލް ބާރެއް. އެމީހުންނަކަށް އެގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ ގާނޫނު އަސާސީން ލިބި ނުދޭ ބާރެއް ކަމަށް ވާތީ. އެގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ 2013ގަ ނެގި ރިޔާސީ ވޯޓާ އެއްޗިހި ވެސް ބާތިލްކޮށް، މިގޮތަށް ކަންކަން ކޮށްގެން އައިސް މިހާރު ގާނޫނު އަސާސީ އޮތީ އެކި ގޮތްގޮތަށް ފުޑެމުން ދާތަން މިހާރަކަށް އައިސް މި ފެންނަނީ. ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުން އެއީ ގާނޫނު އަސާސީގެ ބާބެއްހެން ލާފަ ވީ އިރު ވެސް، ކައުންސިލްތަކަށް ލިބިފަވާ ބާރުތަކާ ސިޓީ ކައުންސިލަށް ލިބިފަވާ ބާރު ވެސް މިހާރު ސަރުކާރުން ބޭނުން އިރެއްގަ ނިގުޅައިގަންނަމުން ދާތަން. ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ވެރިކަމެއް ހިންގާ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ އެ އޮންނަނީ ކައުންސިލްތައް އިންތިޚާބުކޮށްފަ. އެކަމަކު، ބޭނުންވީމަ ސިހުރު ހާހޫރާގެ ތެރެއިންނޭ ކިޔާފަ ނަމަވެސް، ދެން އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ވެގެން ކަމެއް މި ރާއްޖޭގެ ހުރި ފެންފޯއްރުއްތައް ކަނޑާލާ، މުޅި މަޖީދީމަގު މާލޭގެ، މުޅި ރާއްޖޭގެ މޫނުމަތި އެއީ. އެކަމަކު އެ ރުއްތައް ކަނޑާލާފަ އަދި އެއަށް ބޭނުންކުރީވެސް ރޭގަނޑު މޫނު ފޮރުވައިގެން ތިބި ފުލުހުން. މިހާ ކަނޑައެޅިގެން ސަރުކާރުން ގާނޫނުތަކާ ޚިލާފުވަމުން މި ދާތަން މިހާރު މި ފެންނަނީ. ފުލުހުންނަކީ ހަގީގަތުގަ އެގޮތަށް ސިއްރުކަންތައް ކުރަން ހިފަން ތިބޭ މީހުން. އެކަމަކު އެރޭ މި ފެނުނީ ފުލުހުން ފަހާ ފުލުހުން ދުވިތަން. މިކަހަލަ ގޮތަކަށް މިކަން ކުރަން އުޅޭތަން އެއީ ވަރަށް ހުތުރު ކަމެއް. އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާނީ ޖުމްހޫރީ ދުވަހުވެސް ސަރުކާރަށްވެސް އަދި ކޯޓުތަކަށްވެސް އެހެން ފަރާތްތަކަށްވެސް މިހާރު މިހާރަށް ގާނޫނު އަސާސީގެ އިމުގެ ތެރެއިން ހުރިހާ ބޭފުޅުން ވަދެވަޑައިގަންނަވާށޭ. އެއްގޮތަކަށްވެސް ރާއްޖޭގެ ރައްޔިތުން ހާސިލްކުރަން ބޭނުންވި އެ އުއްމީދުތައް، ގާނޫނު އަސާސީގެ އޮތް ހައްގުތަކާ މިނިވަންކަމަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އޭގެ މިންތަކާ އިންތަކުގެ ތެރެއަށް ވަދެވަޑައިގަންނަވާ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ވެރިކަމުގެ ނިޒާމަށް ބަދަލުތަކެއް އަންނަމުން އެބަ ދާކަމަށް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ގަބޫލު ކުރައްވާ. އެހެންކަމަށް ވާނަމަ މި ބަދަލުތައް ގެންނަމުން މިދަނީ ޖުމްހޫރީ ވެރިކަމެއްގަ ހިމެނެންޖެހޭ ހަމަތަކާ އިންތަކުގެ ތެރެއިން ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ އެއްގޮތަކަށް އަޅުގަނޑަކަށް އެހެނެއް ގަބޫލެއް ނުކުރެވޭ. ގާނޫނު އަސާސީއަކީ ވަރަށް ސާފުކޮށް ލިޔެފައި އޮތް ގާނޫނު އަސާސީއެއް. ކޯޓުތަކުން، ރައްޔިތުން މަޖިލީހުގެ އިމްތިޔާޒާ ބެހޭ ގާނޫނެއް ފާސްކުރީމަ، ކޯޓުތަކުން އޭގެ ތެރެއިން އެމީހުން ބޭނުންވާ ހުރިހާ އެއްޗެއް މި ކަނޑާލާ އެ ބާތިލް ކަމަށް ނިންމާ. ގާނޫނު އަސާސީއާ އެ ތައާރުޒު ވަނީ ކޮން ގޮތަކަށްތޯ ނުއެއް ބުނެދެވޭ. ކޯޓުގެ މައްޗަށް ނުފޫޒު ހިންގޭނެ އެއްވެސް ބާރެއް ނެތް. ޗެކްސް އެންޑް ބެލެންސަސްއަކީ އަބަދުވެސް ޖުމްހޫރީ ވެރިކަމެއްގަ ވިސްނާފަވާ ކަންތައް. އެއްވެސް ބަޔަކަށް އެ ބާރަކީ ޚުދުމުޚްތާރު ބާރެއްހެން ބާރު ލިބިފަވާ ގޮތަކަށް ނޫން އެ ކަން އޮންނަނީކީ. އެއް ބާރުން އަނެއް ބާރު ބަލަހައްޓަން އެބަޖެހޭ. އެހެންކަމަށް ވާއިރު، ކޯޓުތައް ހާޒިރެއް ނުކުރޭ މަޖިލީހަށް ވެސް. އެކަން އެމީހުން އެތިބެނީ ރައްޔިތުންގެ ފަރާތުން ހުކުމް ދޭން. އަދި ގާނޫނުތަކުގެ ތެރެއިން ބޭނުންހާ މާއްދާތަކެއް ކޯޓުތަކުން ބާތިލް ކުރަމުން ދާއިރު، ކޯޓުގެ އަމިއްލަ ކޯޓާ ބެހޭ ގާނޫނުގެ މާއްދާތައް ވެސް އެބަ ބާތިލް ކުރޭ. އެކަމަކު، ގާނޫނު އަސާސީގަ ލިޔެފަވަނީ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ކޯޓުތަކާ އެއްޗެހި ހިންގަން ވާނެ ކަމަށް. ކުރިން ވެސް ވިދާޅުވެއްޖެ، ޖުމްހޫރީ ވެރިކަމަކީ ރައްޔިތުންގެ ކިބައިން ރައްޔިތުންނަށް ބާރުތަކެއް ދިނުމަށް ޑިމޮކްރަސީއާ ގާތްގަނޑަކަށް ހަމަ އެއް ވައްތަރެއްގެ ސިފަތަކެއް އެކުލެވިގެންވާ ނިޒާމެއް ކަމަށް. މިހެން ކަމަށް ވާއިރުގަ މި ޖުމްހޫރީ ވެރިކަމަކުން ރައްޔިތުންނަށް ލިބިދޭ ބާރުތަކަކީ ކޮބައިތޯ؟ ޖުމްހޫރީ ވެރިކަމުގަ ރައްޔިތުން އަތްމަތީގަ ހުރިހާ ބާރެއް އޮތީ. ގާނޫނު އަސާސީ ހެދެނީ ވެސް ރައްޔިތުން އެގޮތަށް ބޭނުންވީމަ. ރައްޔިތުން ބޭނުންވާ ގޮތަށް ވެރިކަމުގެ ނިޒާމު ވެސް މި ބައްޓަން ކުރެވެން ޖެހެނީ. ގާނޫނު އަސާސީގަ ވެސް އޮންނަނީ ވެރިކަމުގެ ނިޒާމަށް ބަދަލެއް ގެންނަން ވިޔަސް، ހަމައެކަނި އެ ގާނޫނު އަސާސީގެ އެ ބުނާ އަޣުލަބިއްޔަތުން ފާސްކޮށްލައިގެނެއް ނުނިމޭ. އެބަ ރައްޔިތުންނާ ހިސާބަށް ދާން ޖެހޭ. ރައްޔިތުންގެ ވޯޓެއް އެބަ ނަގަން ޖެހޭ. އެހެންމަ ރައްޔިތުންގެ ކިބައިން ރައްޔިތުންގެ އަތްމަތީގަ އަބަދުވެސް ބާރުތައް އޮންނާނެ ކަމަށް ފެށޭ އިރުވެސް ގާނޫނު އަސާސީ އެހެން ބުނާ ހާލަތުގައި ރައްޔިތުން އަތްމަތީގަ ހުރިހާ ބާރެއް ވެސް އޮންނާނެ. ރައްޔިތުން މި އިންތިހާބު ކުރަނީ ރައްޔިތުން މަޖިލީހަށް ވެސް މީހުން. އެހެންމަ ރައްޔިތުން މަޖިލީހަށް އިންތިހާބު ކުރާ މީހުންނާ ދޭތެރޭގަ ރައްޔިތުން ވިސްނާ، ރައްޔިތުންނަށް ވަފާތެރި، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކޮށްދޭން ބޭނުންވާ މެމްބަރުން ވެސް އިންތިޚާބު ކުރާ ކަމަށް ވާ ނަމަ، އެ ނިޒާމު އޭގެ ޒާތުގަ ހިނގާނެ. އެކަމަކު މިހާރު މި ފެންނަނީ ވަޒީރުންނާ ސުވާލު ކުރާއިރު ވެސް ހަމަ ވަޒީރުންނަށް ސަނާ ކިޔާފަ އެ ހިސާބުން އަހަން އުޅޭ ސުވާލު ވެސް ނޭހޭތަން. ގިނަ ފަހަރަށް ކޮމިޓީތަކުގަ ވެސް ބޭފުޅުން ހާޒިރު ކުރައްވައިގެން އެ ބައްލަވަންޖެހޭ ބެލުންތައް ނުބެއްލެވިގެން، ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްފަ ޤާނޫނު ފޮނުވީމަ އެބަ ރައީސުލްޖުމްހޫރިއްޔާ ބަންޑާރަ ނާއިބު މިވެނި ބަޔަކާ އެބަ މި މަޝްވަރާ ކުރާށޭ ކިޔާފަ އެބަ އަނބުރާ ފޮނުވާލާ ބިލް މަޖިލީހަށް. އެކަމަކު މަޖިލީހަށް ވެސް އެހެން ގޮތެއް ވެސް އަނެއްހެނެއް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވިދާޅު ނުވެވޭނެ. މަޖިލީހަށް ފެންނަ ފަރާތްތަކާ މަޖިލީހުން މަޝްވަރާ ކުރާނީ. އެކަމަކު އަބަދުވެސް މަޖިލީހުން ގެންގުޅެން ޖެހޭނެ މަޝްވަރާ ކުރުމުގެ އެ އުސޫލު، އެ ރިވެތި އަޚުލާޤު. އެހެންވީމަ، މަޖިލީހުގެ ކޮމިޓީތަކުން ކަންކަން ބަލާއިރު ވެސް މިހާރު އެސްއީޒެޑް ބިލްގަ އެބޭފުޅުން ބޭނުންފުޅުވީމަ، އެއްވެސް ބަޔަކު ހާޒިރު ނުކޮށް ހަމަ އެތައް ބައިވަރު ބާރުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ތިން މިނިސްޓަރުންގެ ބޯޑަކަށް ދޭނީއޭ ކިޔާ މަޖިލިސް ތެރެއިން ފާސްކޮށްލި. އެހެން މިހިން، އަދި އެ އެސްއީޒެޑްގެ މައްޗަށް ރާއްޖޭގެ ކޯޓުތަކާ އެއްޗެހި ނުހިނގާނެ ކަމާ މިގޮތަށް ބުނެ ގާނޫނުތައް ފާސްކޮށްގެން ދިޔަ ރައްޔިތުން ވަރަށް ކަންބޮޑުވާ ކަހަލަ ކަންކަމެއް މި ވަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި އަންނަ މި ނޮވެމްބަރު 11ގަސް އަނެއްކާވެސް ރައްޔިތުން އަލުން އާ އަޒުމެއް ކަނޑައަޅާ ރައްޔިތުންގެ ބާރުތައް އެހެން ގެންދިޔަ ނުދޭން އަޒުމް ކަނޑައަޅާ ނިންމުން މިއީ. އަޅުގަނޑުމެންގެ އާ ގާނޫނު އަސާސީން އެބަ ލިބިދޭ މި ރައްޔިތުންނާ ގުޅުންހުރި ބޮޑެތި ކަންކަމުގަ ޕަބްލިކް ރެފަރެންޑަމަކަށް ދިޔުމުގެ ބާރު. ދެން ދެންމެ ތި ވިދާޅުވިހެން، އެސްއީޒެޑް ބިލް ކަހަލަ މުހިއްމު ކަންކަމުގަ ޖުމްހޫރީ ވެރިކަމެއް ހިނގަމުން ދާއިރު ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމު ނިންމަމުން ދާއިރުގަ އެކަހަލަ ޕަބްލިކް ރެފަރެންޑަމަކަށް ދިޔުމުގެ ފުރުސަތު މި އޮންނަނީ ކޮންކަހަލަ ކަންކަމެއް ދިމާވުމުންތޯ؟ އަޅުގަނޑު ގާނޫނު އަސާސީގައި ނޯވޭ ވަކި ކަންކަމެއްގެ ތެރެ މަޖިލީހަށް ވެސް ނިންމިދާނެ، ރައްޔިތުންނާ ހިސާބަށް، ޕަބްލިކް ރެފަރެންޑަމެކޭ ތި ވިދާޅުވި ރައްޔިތުންގެ ވޯޓަކަށް ދާން، އަދި ސަރުކާރަށް ވެސް ނިންމިދާނެ މިގޮތަށް ދާން. އެހެންވިޔަސް ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން ވެސް އެކަމާ ގުޅޭ ފަރާތްތަކާ ވާހަކަ ދައްކާ، އެކަންކަމުގެ ތެރޭގަ މީހުންނާ މަޝްވަރާގެ އުސޫލުން ގެންދާ ކަމަށް ވާ ނަމަ، ފުދޭވަރަކަށް ރައްޔިތުންނާ ވާހަކަ ދެއްކިފައި ވާނެ. އެހެންނަމަވެސް، ރައްޔިތުންނަށް އެ ފުރުސަތުތައް ނުދީ، އަދި އިދިކޮޅު ފަރާތްތައް ވިޔަސް، އިދިކޮޅު ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު ދީގެން އެކަންކަން ކުރާ ކަމަށް ވާނަމަ، އިދިކޮޅު ފަރާތުގެ ޚިޔާލާ މަޝްވަރާ ވެސް އަދި މައިނޯރިޓީ ކަމުގަ ވިޔަސް އޭގެ ތެރެއަށް ވައްދައިގެން ނުވަތަ ކިހިނެއްތޯ އެކަމަޑޭޓް ކުރާނީ ނުވަތަ ކީއްވެތޯ އެކަމަޑޭޓް ނުކުރަނީ؟ އެވަރަށް ވެސް އޮޅުން ފިލާ ގޮތަށް ޖަވާބުދާރީ ވާ ނަމަ، ހަމަ ގައިމުވެސް އިދިކޮޅު ފަރާތެއް އެހެން މިހާރު މިއޮތް އެމްޑީޕީއަކީ ރިޔާސީ އިންތިހާބުގަ 48.61% ވޯޓު މި ރާއްޖޭގަ ހޯދި ބައެއް. އެހެންވެ، އެމީހުންގެ އެ ސަޕޯޓަރުންނާ އެ ރައްޔިތުންތައް ރުހޭ ގޮތަށް ހަމަ ގައިމުވެސް ކަންކަން ކުރެވޭނެ. އޭރަށް މި ރެޕްރެޒެންޓޭޓިވް ސަރުކާރަކަށް ވަނީ މުޅި ރައްޔިތުންގެ ވިސްނުމާ ފިކުރާ އެކީގަ ކުރިއަށް ގެންދެވޭ ސަރުކާރަކަށް މި ވަނީ. ދެން ރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްކަމަށް ގިނަ ބަޔަކު ބުނަމުންދަނީ. ދެން އެކަމަކު އިސްލާމް ދީނާ ޑިމޮކްރަސީއަކީ ކޮމްޕެޓިބަލް އެއްޗެއްކަމަށް ގަބޫލު ނުކުރާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ. މިހެންކަމަށްވާއިރު ޖުމްހޫރީ ވެރިކަމެއް މުސްލިމް ގައުމަކަށް ކިހާވަރަކަށް މުހިއްމުތޯ؟ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގައި ބުނޭ ދިވެހި ރައްޔިތަކަށް ވެވޭނީ މުސްލިމަކަށް ވުމުންނޭ. އެހެންކަމަށް ވާއިރު، ގާނޫނު އަސާސީ އެ ހެދިއިރުވެސް އަދި މިހާރުވެސް މި ރާއްޖޭގެ އެ ކަންކަން އެ ނިންމަމުންދާ ހުރިހާ އެންމެންނަކީ މުސްލިމުން. އެހެންވީމަ ޑިމޮކްރަސީގެ އުސޫލުން އެ ކަންކަން ނިންމާ ކަމުގަ ވީ ކަމުގަ ވިޔަސް، ޑިމޮކްރަސީ އުސޫލުން އެ ނިންމާއިރު އެ ޝަރީޢީ ނުވަތަ ޝަރީޢަތުގެ ކަންތައްތަކާ ނުވަތަ އިސްލާމް ދީނުގެ އޮންނަ އަސްލަކާ ޚިލާފުވާ ކަމަށް ވަންޏާ އެ ގާނޫނަކީ ވެސް ބާތިލް ގާނޫނަކަށް ހެދޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ، މި އިސްލާމް ގައުމަކަށް ވެފަ، އިސްލާމް ދީނުގެ އަސްލުތަކާ ޚިލާފުވާ ކަމަށް ވަންޏާ، ރިލިޖަސް އެފެއާޒް މިނިސްޓްރީއެއް ވެސް އެބަ ހުންނަވާ. އަދި ރާއްޖޭގެ ޝަރުޢީ ކޯޓުތަކުން ވެސް މިކަންކަމާ ބެހޭ ގޮތުން ވިސްނާ، ފިކުރުކޮށް އެ ފުރުސަތު އޮވޭ ގާނޫނެއްގެ ތެރޭގަ އެކަހަލަ ކަންކަން ހެދޭ ކަމަށް ވަންޏާ އެ ބާތިލް ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ކޮންމެހެން އެ އަޅުގަނޑުމެންގެ މި ނިޒާމަކީ އިސްލާމް ދީނަށް ފުރުސަތު ނުދޭ ނިޒާމެއްކަމަށް. އިސްލާމުން ތިބެގެން އިސްލާމުން ގަބޫލުކުރާ ގޮތަށް، ރާއްޖޭގެ ޤުރުއާނާ އަދި ސުންނަތް ހިމެނޭ ގޮތަށް ގާނޫނު އަސާސީ އެއޮތީ އެންމެ މަތީ ބާރެއް ކަމަށް އެގޮތަށް އެއްބަސްވެގެން އަޅުގަނޑުމެން އެކަން ކޮށްފަ. އެހެންވީމަ، ޑިމޮކްރަސީގެ އުސޫލުން ކަންކަން ނިންމި ކަމުގަ ވިޔަސް މަޝްވަރާގެ އުސޫލުން އެ ނިންމާއިރު، އެއްވެސް އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފުވާ ކަމަށް ވަންޏާ އެ ބާތިލް ކުރުމުގެ ފުރުސަތު އޮތީމަ އަޅުގަނޑު ދެކެނީ ހަމަ އެ ދީނާ ކޮމްޕެޓިބަލް ކަމުން ކަމަށް އަޅުގަނޑުމެންގެ މި ވެރިކަމުގެ ނިޒާމު މި ގާނޫނު އަސާސީ ވިސްނާފައި އޮތް ގޮތަށް ކުރިއަށް ދާން ވާނެ.